平安，大家暗安，大家暗頓敢食飽？好，咱今仔日欲來繼續耍這个 Deliver Us the Moon。哦，咱欲繼續來太空，哎，對，已經到月球的表面吼。咱今仔日欲繼續來佇月球的表面來冒險，嘿，好，哦，按呢廢話就無需要講傷濟，嘿，咱繼續來耍咱的這个 game 吼，Deliver Us the Moon。Continue，好，咱繼續。大家暗頓敢食飽？欸，啊，來到應該是月球的這个基地吼。嗯，哦，我有看著彼个會使轉的彼个閣來啊！哦，看起來是可能閣愛解謎啊！嘿，阿米平安，嘿，阿米暗安，對，我食啥？吼，我暗頓食，欸，我暗頓食啥？啊，我今日食阿羅，對，我今仔日暗頓嘛是食阿羅。最近食阿羅有食較濟吼，較無健康吼，對，啊，毋過就，哎喲，阿羅的彼个，彼个啥物貨？阿羅的彼个雙層雙層的彼个 cheeseburger 吼，彼个牛肉的漢堡架都真正有夠好食吼，所以，欸，魷魚暗安，對對對對，絕對是牛肉的漢堡架。嘿，魷魚暗安猶未食暗頓，好，你會使小等哪聽吼，哪來買？嘿，五星暗安，嘿，五星食飽未？哦，愛食泡麵抑是愛食阿羅？欸，我想看覓哦。其實講無健康的程度，應該是應該猶是泡麵較無健康。阿羅你上無？阿羅嘛是阿羅嘛是會使選彼个啊，伊嘛是有沙律。雖然我毋知影你是按怎會去阿羅買沙律，啊，毋過上無去阿羅你嘛是會使欸，莫莫食遐鹹吼，你嘛是會使食較健康一絲仔吼，可能是比泡麵閣較營養、閣較健康淡薄嘿，所以。問就是阿羅啦，無毋對，問就是阿羅。哦，中晝食尾個，哦，飽到這馬，啊，按呢算是省一頓的錢。嘿，E.T. 暗安，E.T. 暗安，對，今仔日繼續來月球。嘿，頂擺咱已經，頂擺咱已經成功到這个月球表面吼，所以，所以對，欲來月球繼續冒險。欸，對，Burger King 嘛會使，Burger King，欸。最近有信眾朋友予我彼个呢，Burger King 新的一冬的彼个優惠券，嘿，彼个優惠券，對，大家嘛會使去網路頂面揣看覓，嘿，應該就會使佇 Burger King 食著較俗的，嘿。毋過阿羅阿羅可能嘛有呢，所以大家會使，嘿，買進前會使去揣一下，嘿，對。哦，阿羅嘛會使食囡仔 set，對啦。伊彼个囡仔 set 應該是有專工請人來共伊，來共伊彼个，來共伊設計過，哦，予伊閣較健康，對，所以嘛會使考慮，嘿，而且閣會送彼个吼𨑨迌物仔，對無？欸，無，這擺是毋是愛加錢啊？這擺是毋是愛加錢才有𨑨迌物仔？我袂記得啦，啊，反正就是好食啦，好食較重要。囡仔 set 嘛較俗，哦。對，我其實無啥物咧食囡仔 set，所以我較毋知。欸，莊跤所在無 Burger King，嗯，哇，哦，按呢就是阿羅較厲害吼，阿羅的店，阿羅的店較濟，嗯。毋知影大家敢有聽著我附近若像有咧放炮啊，毋知影是按怎？哈？哦，這擺無𨑨迌物仔呢，這擺敢若有尪仔冊，啊啊啊！我會記得彼个。一開始上早的時陣，彼个𨑨迌物仔若像攏是，若像攏是會當選的，嘿，啊過一時仔煞變做袂當選，啊伊就是，伊伊若像有一陣仔是是彼个佗一工，就是干焦予你彼項的𨑨迌物仔，嘿，啊就是毋知影到尾仔是按怎啊？哦，這擺敢若有尪仔冊，這我毋知呢。嘿，就知影我真正無咧食囡仔 set。好啦，咱來繼續咱這个月球表面的任務吼。啊，咱先看覓今仔日咱的任務是啥物吼？Go to the MPT Control Center。哦，咱來彼个頂擺講的彼个 MPT，彼个送電的系統的控制中心。嘿，啊，我愛創啥？Retrieve an ASE unit to gain access to the MPT Control Center。所以我這馬欲，欸，我已經有彼个 ASE unit，所以我應該敢若是欲揣著彼个控制中心吼。這套物仔變做愛加錢才會使換，300箍有夠貴呢，三百箍哪會遮貴？三百箍，敢真正有人欲買？以早食兒童餐，猶有彼个 Adventure Time 的𨑨迌物仔，我毋知。啊，毋過我知影伊有佮足濟彼个無仝款的合作。我知影，一陣仔進前，就是真久以前啦，可能有10冬啊，伊有佮彼个 Hello Kitty 抑是啥物有合作。啊，彼陣就是足穿的，有夠穿的彼種。啊，足濟人就痟欲收集彼个 Hello Kitty 的𨑨迌物仔，抑是尪仔。彼陣就是，哦，有夠彼个啊，哆啦 A 夢，哆啦 A 夢，我知影應該是彼个以早，欸，以早若像是毋知影是 KFC 抑是毋知影是 KFC 抑是阿樂，就是有彼个哆啦 A 夢啊，伊是會使行路，伊有一个遙控啊，你會使控制伊啊，看欲佗位行，就佮彼个遙控的車仝款，啊，會閣會當共你錄音，嘿，會當錄音，你會使講話予伊聽，啊，伊就會共伊記起來，啊，伊就會當閣講一擺。哦，彼時足濟囡仔攏痟欲佇彼，嘿，彼陣我有注意著，嘿，因為著足濟人會帶彼个囡仔來拜吼，所以哦，Hello Kitty 有人共伊叫做無喙貓仔啊，嘛對啦，伊確實是無喙。哦，你嘛有去拜哦？彼應該算是，欸，敢有10冬？我已經袂記得啦。哇，Jack and Finn 閣佇你的身軀邊，是按怎欲哭？因為彼个，敢是因為彼个 cartoon 已經結束啊？欸，彼陣彼个上尾彼集出來的時陣，我嘛是足傷心。我真正足佮意彼个系列哦，啊，毋過伊就按呢完結啦，吼，完結啦，就，欸，嘛是無法度啦。所有的故事哦，總是愛有一個結局。好，咱來看覓？哦，超過10冬啊！是按怎杯仔？是按怎恁兜的杯仔攏無去？Offline run diagnosis。哦，OK，所以我這馬來，哦，我愛試這會當開門，好，開門，予我出去，開門，門佇佗位？欸，門佇遮，哦。5 years after the blackout，哦，所以頂擺咱已經知影，就是以前有一個以早吼5冬前，捌發生一個就是大停電，嘿，佇這个月球頂面的大停電，嘿，啊，所以咱嘛算講是來調查一下吼。哦。哦，我需要提著彼个 ASE 的 unit，我才有法度入來。哦，啊，著毋是杯仔，seven seven 才是杯仔。欸，大家敢知影？就是佇我嘛毋知影是偌久以前，可能嘛有超過10冬哦。就是以早彼个 seven 啊，佮彼个做啥？全家啦，就是以早超商若像嘛有足濟間攏捌流行彼个。攏捌流行彼个，就是你若是買超過可能59箍，抑是偌濟，啊，伊就會送你一个，可能是細塊的彼个吸照，嘿，抑是啥物會使收集的，啊，彼度有足濟足濟無仝的款式，啊，可能全部攏收集起來，可能著愛毋知影80個抑是100種按呢，嘿，欸，啊，毋過落尾就攏無啊，大家毋知影敢有彼種物件？嘿，彼陣嘛毋是一點來換哦，就是你若是有買超過可能80箍抑是偌濟，伊就會直接會使予你抽一个，嘿，啊，提著就是細項物啦，足足足細彼種細項物啊，就是對，主要攏是翕照，嘿，細細一塊翕翕照。彼陣有彼个物件出來的時陣，就感覺足心實，因為逐家嘿，毋知影逐家敢知影吼，就是慣性其實足佮意這種愛收集的物件，嘿，我愛收集物件，對，彼陣嘛有無喙貓仔彼个翕照啊，對，我會記得，閣有啥物彎彎，彼个畫圖，彼個彎彎的翕照嘛有，嘿，阿酸我知影，阿酸較少年啦，彼陣的物件可能阿酸攏無參與著彼个年代啊。對對對對對，攏是這種物件啦，真正攏是細項的廢物。哦，啥物貨？看閣有啥物吼？哎，圖呢？這看起來囡仔人的圖呢？哦，所以這可能以早捌有囡仔人蹛佇遮呢。Me Rosa A S E Teddy Me Rosa 欸 A S E A S E 可能有重要哦。開門需要這個 A S E，這敢是線索？這可能是線索。在場的各位攏是老人，無啦，敢若我是老人，好無？大家莫按呢，我上老，我上老，應該啦，應該是我上老。欸，無，五星，五星毋知影敢枵佇，五星比我閣較老啦。啊，第二老應該是我。Me me，伊是這個護士呢，護理師呢。Me me Rosa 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 毋知是啥。呀，Teddy 應該是彼隻熊吼。欸，毋知影 A S E 佇佗位？欸，這我真正毋知。Turn right, turn left。欸，無啥物幫助吼。對，無啥物幫助。好，無要緊。哦，咱先來烏白四界悄悄咧。欸，結風暗暗，結風食飽未？哦，一本冊。Priscilla Priscilla Flowers Five Lessons to Make You a Perfect Parent。啊，教彼个教家長按怎請養囡仔的吼，敢會當讀？內底敢哦袂當讀？好，咱敢若知影這是一本家長的冊。好啦，這應該真明顯啊，看起來就是有，你看這個面冊，應該就是有家長帶伊的囡仔來這個月球頂面哦，蹛一暗嘛是按怎？無啦，有佇遮蹛就對。等下是欲來變哥哥食，哥哥食，what is 哥哥食？毋知影哥哥食是啥？欸對呢，已經上太空是按怎？彼个彼本冊也是紙本的，無紙本的，就是有這種感覺，對。欸，這擺嘛攏有咧賣電子冊，啊，毋過有的人嘛是佮意看紙本的，對無？我就是啊，我就較佮意紙本的冊。紙本的冊就是紙本的冊，就是有一個香味，有一個氣氛，吼。哥哥，哥哥哥哥哥食，哥哥食，欲來變哥哥會食物呢？哥哥會食物？對，紙本的，欸，嘛有人佮意紙本的吼，你了解我？這啥？Fluoxetine。Flu flu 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 fluoxetine fluoxetine antidepressant 哦，這是抗彼個鬱症的彼個藥仔呢？敢是？所以伊可能就是心理有狀況，啊，毋過嘛是仝一時間有咧請囝，這應該嘛是嘛嘛嘛毋是啥物怪奇的代誌吼。哦，哥哥就是啥物碗糕攏擲入去的一鼎碗糕，哦，我了解啊，算是彼个哦，雜菜糕呢，就是有啥物件就擲入去煮吼，就會食一按呢，嘛袂䆀啦，若是有足濟，欸，敢有寫這是啥的房間？Isaac Lead Lunar Engineering，哦，好。伊是母工程的，看起來嘛是蓋重要的啦。William MacArthur，伊是管安全佮彼个運輸的。對啦對啦，紙本的較較佔位啦，無毋對，較需要空間。啊，電子的就就有有有影是較方便，無毋對。MacArthur brief update。Yeah, 嗯，欸，是按怎欲撤退？是按怎欲逃走？這敢敢是有啥物？Good, then we can begin soon. Time for them to make a decision. Remember that no leap forward has sacrifice. 啥物意思？啥物意思？伊講彼个，伊講，欸，咱會使開始咱的計劃啊！哦，是應該愛叫𪜶做出一个選擇的時陣啊！啊，愛會記吼，愛會記，欸，彼个進步一定需要犧牲，嘿，Survival comes at a cost。吼，生存是需要生存是有代價的。吼，啊，彼个進前佇 Tombaugh 發生的代誌吼，攏會變做一个欸消失的這个記憶吼。咱應該愛共遮的一切吼，攏囥佇過去啊。好，哦，可能有啥物計劃，哦，會害死一大堆的人的計劃。World Secret Service，啥物物件？世界秘密服務，啥物叫做世界秘密服務？吼，啥物意思？這是啥物？這是啥物秘密學學秘密秘密協會彼个獎狀哦？這種這這種協會會使發獎狀，予大家知影有這个協會呢？嗯，好，無要緊，歡喜就好。對，Isaac 應該是，欸，姓哦，啊，毋過 Isaac 是姓抑是名？我我無確定，我看覓。Isaac，Isaac 應該是名吼。啊，毋過大家敢知影彼个足有名的科學家，彼个欸，彼个叫做啥？Newton，Newton，Newton 的名若像嘛是 Isaac 對無？伊的全名應該是 Isaac Newton。好，Rosa，欸，Rosa 頭拄仔有出現彼个 Rosa。對無？頭拄仔彼個囡仔的彼張彼幅彼幅圖內底有 Rosa。哦，伊是做伊是做 research，伊是做彼个研究的研研究的人員吼。這應該是便所吼，這間看起來便所袂當入去。哦，有，來，這寫啥？Recruits top scientists to Lunar Council。哦，佇咧招招招彼个招人啊，招人，招彼个上𠢕的科學家。How hopeful we were！阮彼陣攏充滿希望。哦，毋知影這擺發生啥物代誌。哦，來月球發生，來月球發現無過甲遐爾仔歡喜呢。來，objective，看無，科學的物件。對啊，彼種物件應該就是愛袂當講家己，袂當講家己存在啊。彼若是，彼若是猶太人的大名哦，我毋知，這我較，這我較無了解，所以，嘿，茶色師暗暗，茶色師暗暗，色師暗暗，毋知影你敢食飽？Never go out without ASE by your side。咱需要 ASE 才會當，才會當出出入入。哎，魚肉暗暗，魚肉暗暗，魚肉食飽未？欸，我足久無食魚啊！明仔載看敢有機會食一下魚肉。好啦，若準明仔載吼，若準明仔載我真正閣有食鴨肉，我就來食一下鴨肉的魚好啊。嗯，好，我閣需要揣著彼个號做 ASE 的物件，這啥？Speech，speech，哈哈，這是這是彼个演講的彼个叫做啥？演講的筆記啦，咱毋免看這啦。來，哦，袂當，欸，會當停茶呢？停一下茶。哦無，敢若會使提一个鰲仔。來，這个有啥？這袂當操作。哦，猶未食，想無欲食啥？按呢我烏白講吼，你會使食阿著。欸，這紅色的呢？紅色就是袂使入去吼。欸，啊，毋過這人名有對應呢，人名佮頭拄仔彼个人名攏有對應的，對無？對啊，仝款這仝款是這陣人。欸，這會使入來呢？啥講這會使入來？欸欸，這啥物意思？好，咱咱看覓。哦？律心上閃避彼種遊戲哦，按呢按呢敢敢是恐怖？按呢應該是恐怖的。好，有有機會會使來，會使來算看覓。嘿，這看起來有像頭拄仔講的彼個 ASE 呢，對無？頭拄仔彼個 ASE 遐有一個圖，嘛是生這个形。 William, what the hell was that speech about? Our next chapter, Rosa. Oh. It's time. The ships will be ready soon. You can't be serious. I don't know how you plan to fix this mess, but you'd better do it now. That won't be necessary. Come with me. You are serious. Will, have you 對 lost 伊的 your 演講足不 mind? 滿的。 We can't leave the colony behind like this, not during this blackout. Not with the MPT signal still offline. People on 哦 Earth depend on us. 哦， Don't concern yourself with them. Those days are over. We have to start the long journey ahead. That was the agreement. The ships were supposed to be our last resort. We didn't give up the first time, and we're not giving up now. When the network is back online, we can provide Earth with power again. We're close, William. No, we're not. We're not close at all. If you still think we can power the entirety of Earth with the MPT, you're more delusional than I thought. We have one last hope, and it's outward. Now get ready, because we're going. I'm not leaving, Will. Not like this. I'm not asking. Get her on the ship. 哦哦 Is this really? ，OK。簡單講就是咧冤家啦。啊，𪜶的彼个立場煞無仝啦，就是應該是佇彼个佇彼个大停電的時陣，就是有人就是有人就是決定講，吼，欲欲叫這个全部佇這个月球基地的人吼，全部攏撤退，吼，攏毋知影撤退去佗位，可能轉去月，可可能轉去地球，嘿，啊，毋過就是這个 Rosa，吼，這个 Rosa，伊就是反對啦，嘿，伊就是認為講，就是因為若準彼个 MPT 吼，這个物件吼，這个系統無處理好好勢，就是月球頂面吼，應該是欸，毋是月球，地球吼，應該就是完全無電，吼，就變做就是可能地球的人嘛毋免活按呢，欸，所以這个 Rosa 就是反對吼，啊，毋過咱會使看著就是上尾就是算是用哦，撤退就是就是華語講撤退，嘿，撤退，嘿，就是因為彼陣佇這个月球這个基地應該是有發生彼个停電，嘿，啊，𪜶彼陣就算講是冤家的款，嘿，就是這代有記錄著，就是𪜶應該是有咧冤家啊，就是這个查查埔的，嘿，這个查埔的就是硬欲硬欲叫大家吼先離開月球，嘿，啊，這个 Rosa 毋肯吼，啊，上尾伊就是用強迫的按呢，目前欸看會出來是按呢啦，欸，聽起來足古錐哦，無啦無啦，多多多謝你的學樂，這應該是學樂吼。咱來看覓哦，這應該就是彼粒啥物 ASE 彼个物件對無？無寫毋知，愛遮寫啥？Hardware malfunction detected, maintenance required。哦，硬體硬體歹去啊，啊愛彼个維護一下，修理一下。好，或者咱來烏白摸。啊，煞來咧，提去修理呢？提去，對對對，彼个圖頂懸有畫嘛，應該就是這粒，看起來足像的，看起來足相像，應該就是伊。啊，毋過毋知影欲去佗位修理吼。我緊四界揣看覓，四界攏咧共我講，四界攏咧共我講，愛哦好，新的空間應該是來遮。彼動手術，欸，替機械動手術，有影有影，算是一種手術。欸，大家敢有想過一個問題？鉸頭毛敢算是動手術？伊嘛是共你彼個身體的一部分割掉呢？這敢會當算是一種動手術？欸，逐家彼個半暝睏袂去的時陣，會使來思考看覓，你就會閣較睏袂去。好啦，欸，佗位？Maintenance，yeah，maintenance，來遮修理應該就是這。哦，足複雜的。對對對，彼就是蓋出名的人類無路用組織切除手術。對啊對啊對啊，共整甲嘛嘛是啊，無毋對。哇，這真正有生佮有成彼個呢，手術台呢，對無？有成哦，手術台。來。 AZ maintenance protocol. Running AZ hardware diagnostic. AZ connection to Moonhub facility network. 哇，無法度連線呢。 AZ network access port status defective. 哇，伊有共我教， Replacement is advised. 我愛照伊的說明來修理吼。好，咱來看覓吼。頭一步，共彼個啥物？欸，我欲按怎操作？Collect。哦，我會使抾物件，是毋？好，這塊毋知影啥物貨，毋知影啥物零件。好，先抾，先抾。煞來，敢是愛揣工具？這袂使入去。好啦，來揣工具啊！哦，這啥物貨？Keeping memory safe。哦，所以有彼個錄影，抑是有記錄彼個記憶的功能。好，How to play back your recorded memories？你會使共你的記憶嘿啊放送出來。你愛轉去彼個錄影的所在，啊，就會使看。哦，好。欸，啊，毋過這無方便的。咱需要記錄咱的記憶，有時就是為著以後袂轉來的所在。欸，這敢是新的？我會使換衫，對無？會使換衫？欸，毋是，我都換衫，無啥物意義。哦，啊，煞來會使創啥？好，袂當創啥？哦，共我欺騙。欸，這啥物？哦，這共伊拍開。欸，open，open，內底有啥？啊好，無法度入去。哦，閣有零件。這塊嘛毋知啥物。來看覓。欸，拍開，欸，無法度拍開。哦，會使啊，拍開。袂使提啊。好，伊無予我提，袂使提。按呢咱閣有啥物？咱來看覓，這樣狀況是按怎？哦，仝款的狀況，啊，毋過咱愛先共伊修理就對。來，頭一步，remove ASE cover lid，咱愛共伊的彼個蓋，有蓋蓋，咱愛共彼個蓋提掉。啊，毋過欲按怎提掉？欸，伊頭拄仔有一個會使飼飼啥物飼料？對，互動的物件真正是蓋少吼。咱就是一直咧行來行去啊，有時仔體驗一下彼個無重力的、無重力的彼個環境，啊，解一下謎按呢，嘛無嘛袂當相拍是按怎？會當做的代誌確實是有較少。欸，無吼，這是欲按怎開啦？欸，我閣會當共伊，哦，OK，remove。Place network parts on table. Replace network component. 所以我愛先共伊拍開，啊，毋過我愛按怎拍開，我毋知呢。抑是我愛用燒的？欸，毋是啊。欸，奇怪，救命！工具敢袂使用？欸，伊工具無予我用。欸，直接用燒的敢會使？抑是咱愛，抑是咱彼个三項的彼个 tools，敢有佇 tools 內底無？database mission log 無啊？敢是我欠一塊？我欠一塊猶未揣，猶無揣著。敢是三塊攏愛先？欸，哦，毋是，毋是，毋是新的物件。敢是三塊攏愛先揣著，伊才予我。欸，我有想講欲相看覓，啊，毋過伊無予我相。欸，這閣是啥？哦，我愛嘛毋是，欸，嘛袂當對遮開吼。好，伊無予我燒呢，我想欲燒，伊無予我燒。欸啊，袂當發射。欸，這个光光，這片紙敢會使抾？袂使，彼片紙袂使抾。欸，好好，無予我抾，無要緊。哦，哦，有啊有啊，閣有一塊，按呢應該就三塊有啊啦。Read，閣會使讀。哦，one of the three component，哦，三个零件的其中一項啦。好，嗯，好。啊，咱愛先來，有啊有啊有啊，按呢會使啊。好，看好好。過來咧，咱是愛看伊愛鬥佇佗位呢？來，啥物貨？我太知影，我太會知影欲按怎哦？欸？有彼个形呢？有彼个形，按呢敢是愛囥遮？好，後一塊，研究看覓吼。正經毋知影欲按怎用。哦，鬥袂落好。這看起來就鬥袂落，伊紅紅的，紅紅的就是咧共我講鬥袂落就對。OK，按呢應該是這塊。哦，有這個，欸，按呢咱順序敢有對？毋知，好，無要緊。欸，伊嘛袂當拆呢，伊嘛無予我拆。啊，毋過我感覺這塊應該是愛予伊囥佇內底吼，像按呢？欸，無蓋成。按呢敢講是按呢？可能是按呢，好，試看覓。好，上尾一塊。嗯，敢是攏會使啊？好啦，烏白鬥啦，鬥看覓。煞來咧。欸，烏白鬥就好勢啊！哦。欸，會使喏。啊，袂使，鬥毋對啊。鬥毋對對無？我是毋是鬥毋對？啥物意思？欸，按呢到底是敢會使用？欸，啥物意思？伊毋是講 defective，伊講無效呢？無效是按怎？按呢我敢愛共鬥入去？伊是叫我來遮呢？伊叫我來遮是啥物意思？哦好，來看覓吼，閣有閣有一個圖，囡仔人的圖。媽咪，Daddy， Claire。哇，這媽咪應該是過身啊吼，看起來媽咪就是過身啊。啊，爹地無代誌吼，爹地猶佇地球。欸，毋是，爹地佇月球。哦，所以伊是佮𪜶的阿爸攏佇月球頂面。啊，閣有一個 Rosa，Rosa 對伊來講應該足重要。嘿，啊，Claire，Claire 是啥？Claire 是啥都毋知，Claire 毋知是啥。對啊，媽媽變做天星啊，按呢應該就是媽媽過身去的意思。For Daddy，哦，送予阿爸的彼個卡片，Kathy 好，所以這個人應該是一個查某囡仔，號做 Kathy，閣有伊共彼個 Teddy 嘛算講是同齊畫這個卡片的，毋是人，是熊，嘿，好，來這啥？Young Claire Johansson claims WSA competition trophy。毋過我貧大讀，嘿，這看起來 Claire 的過去，好，好啦，來看覓吼。哦，等等，不不不不不，好，所以彼個啥物世界太空協會，吼，內底有一個算是一個競賽，一個比賽，彼個啥物人？彼個 Claire 吼，Claire 得著彼個獎，嘿，啊，這個獎會使創啥？哦，這兩冬一擺的獎，啊，反正就是這個獎攏是佮太空旅行，閣有彼個永續發展有關係，永續發展的科技有關係的這個獎，嘿，啊。所以咧，內底牽連著足濟人呢，所以，𪜶這陣人就是做陣來這個月球頂面，嘿，用這個計畫就對啊，嘿，反正重點就是，好，毋知𪜶就是這陣人就是按呢來月球的款吼，看起來是因為這個計畫來這個月球頂面。好，來咱繼續看覓。無啊，伊這予我開，啊，毋過袂使提是啥物意思？抑是可能以後才有機會來提？哦哦哦，這啥物？別个零件，欸，別个零件呢？哦，OK，所以咱頭拄仔是，哦，好，這個 Rosa 想欲叫 Isaac 佇彼個 ASE 內底吼，共伊安裝一個新的系統，欸，一個新的 module。欸，伊欲創啥？Emotion module，情緒的系統，伊欲佇彼個 ASE 彼粒球內底安裝彼個情緒的系統。哦，啊，毋過這個 Isaac 講無閒，哦，無閒，有其他閣較重要的代誌愛先做，嘿。另外，閣有彼個 Kathy 嘛，就是彼個頭拄仔彼個囡仔人，欸，這個 Isaac 嘛有佮 Rosa 講，就是這個 Kathy 足想欲佇一個家己的 ASE，嘿，啊，伊一直咧問就對，嘿，啊，順紲嘛有關心彼個 Kathy 的大漢的狀況，生了就是彼個成長敢有好按呢？嗯，OK，所以這個 Kathy 吼生了，就是成長的狀況無遐好吼，就是無照一般正常的查某囡仔，到這個歲數愛有的彼個數據，嘿，所以這個 Rosa 有咧煩惱這個 Kathy 這個囡仔人的狀況，嘿，反正伊應該愛佇地球大漢較好，所以伊就是叫 Isaac，應該愛考慮看覓，可能是愛考慮敢會當共伊送轉去地球啦。好，OK，Isaac 就講，你應該知影，伊佇地球袂生了閣較好，欸，好，敢若知影按呢爾。哦，這是啥？哦，月球的彼個，哦，這是彼個呢，愛情的禮物呢。伊頂懸寫啥物？You're still my center of gravity。吼，你猶是我彼個動力的中心。哦，OK，囥倒轉去，來。地球頂面有阿羅，哪會哪會哪會生，哪會哪會成長無好？欸，敢有可能就是因為有阿羅，才會按呢，才會生，才會彼個成長無好？來，這敢袂使拆？袂使拆。啊，咱閣愛來佗位揣零件？這嘛袂使拆吼。好，這攏袂使拆。奇怪。好，無啥物件會使破壞，抑是使用的。嗯，好，毋知影敢猶有開放新的所在吼？應該來細看覓。這頭拄仔嘛有來過，有有有，欸，所以這這擺敢會使去啊？好，嘛是袂，猶是袂使。這敢是糞掃桶？是，這是糞掃桶。好，欸，頭拄仔無來遮吼？欸，有啦有啦有來啦。毋過猶是來看覓，有一寡所在頭拄仔無來，無來好好仔研究過。哦，我會使跳來桌仔頂吼。哦，因為是佇月球嘛，所以彼個動力較無遐爾仔強。好，咱來看這張寫啥？New Tech per New Tech Personnel。哦，這名單新的彼個科技的人才欲來啊！好，了解。啊，這啥？哦，這是彼個 vendor machine 哦，這彼個販賣機哦。嗯，無予我出去吼，袂使出去。按呢咱就愛來繼續修理就對。欸？哦，我頭拄仔跳彼個，哦，我頭拄仔跳傷傷懸啊！我應該是著傷啊，伊才有彼個霧霧的畫面。美國的阿羅佮台灣的阿羅敢是仝 size？欸，我毋知呢，我真是毋知，我無去過美國，所以我嘛足想欲知影。對啊，我這擺無 ASE 足足無方便吼。欸，不過我嘛是會使掃。好，我知我知，我咧想辦法修理吼。閣有啥物件？欸，好，無線索啊，無咱來看覓伊講啥。嗯哼，來看覓。哦，有啦，零件攏佇遮啦。啊，頭拄仔彼就是全部的零件呢。毋較早講咧，毋較早講咧。哦，害我閣按呢踅幾步。好啦，看覓吼，這囥佇佗位？好啦，飛佇就照這個順序對無？敢是？欸，若像嘛毋是。好，無要緊，先烏白鬥才講。來，這塊，這塊是啥物？欸，看起來無蓋成呢。無要緊，凊彩掠一塊來鬥看覓好啊。欸，毋對呢。好，按呢換一塊。欸，可能愛頂面彼敢是塗改？欸，有可能哦。有可能。欸，這塊咧發光，敢是愛提這塊？哦，按呢彼若準是圖解，按呢就是，若準彼是圖解，按呢應該就是愛照彼個順序倒倒倒倒入去。好啊，無我來試看覓。欸，頭拄仔咱囥的是上倒手邊，欸，所以咱應該愛換，應該是這個薄薄的這塊。對啦，對對對對對對對。台灣的阿德，台灣的阿阿德雷食物，哦，三喙就焦，對啊。欸，可能嘛免三，可能嘛免三喙吼。對對，濾芯，抑是一寡較𠢕食的人來講，可能一喙都無啊。對啊。這塊是，哇，看無？毋過彼看起來是圓圓的吼，圓圓的，圓圓的，按呢應該是這塊。對，是這塊。按呢敢對？應該是這邊較對。欸，啊，毋過我嘛做好嘿，我若是鬥毋對會按怎呢？按呢我是毋是應該愛調工烏白鬥看覓？來，咱試看覓。哦，伊有一個紅紅，就共你講袂使，哦，鬥毋對。好，好，OK。來，後一塊，後一塊應該是這塊。啊，毋是，好，按呢就這塊。好，看起來應該是按，欸，毋是按呢，按呢，欸，嘛毋對。按呢，好，按呢對。煞來，薄薄的是上尾，所以應該是這塊。哦，所以應該愛按呢。哦，OK，好，上尾簡單啊。好，按呢好。哈，啊，煞頂擺食阿樂了後，就知影阿樂猶是猶是佇彼個誤會記佇就好啊。按呢可能你細漢的時陣，食彼個食彼個漢堡鉸，攏會感覺伊足大粒，嘿，有可能。對對對，風台啦，ASE 的風台。好，燈開，電先開機，哦，按呢應該愛修啊好，哦，直接用電的。電先開機，抑是按呢共伊電電的就好啊。哇！ Warning. Power generator overload. Local lockdown in effect. 欸，是按怎？這个電是按怎？頭拄仔有遐足濟，哦，有夠恐怖，我閣袂當入去。按呢我愛來佗位修理啦？救命！袂當入來。欸，這紅紅看起來都有夠恐怖呢！救命！閣無電啊，凊凊彩彩都無電。啊，無共我講欲來佗位？對，有夠暗的。我嘛已經，ouch！我嘛已經差不多啥物攏看無啊！救命！Reboot at the computer。欸，無啊。彼是頭拄仔咧做的代誌啊！這擺咱欲來修彼個電力的問題嘛。啊，毋過會當去的所在嘛無蓋濟吼。救命！欸，對呢，有手電呢，毋免 laser，伊嘛有手電呢。Flashlight。欸，啊，毋過伊無共我講，我愛飼佗一个鈕才有。我嘛袂記得啦，係啊係啊係啊。Settings 應該就知影，Control。欸，無，無，啊好，按呢毋知。Bindings，bindings，手電，手電，Astro Tool Flashlight R，OK。手電有啊有啊有啊。欸，多謝 Mercury 提醒，我袂記得我有手電啊。細漢的時陣，食兒童快樂餐真正足快樂。你敢有想過，可能是因為你做兒童的時陣，較無遐爾仔濟煩惱，哦，彼陣你，哦，可能食啥物貨攏比這馬較快樂哦。好啦，欸，這欲按怎修？嗯，對對對，咱這馬需要的是彼個悲傷大人餐。啊，愈講愈悲傷，愈講愈傷悲啊！哦，救命！這來過啊，應該毋是這，這嘛袂當開，這嘛，欸，我的手電呢？哦，哦，我的手電敢會無電？若準下就害啊！啥物有做足歹的廢物？你是講彼陣的？你是講彼彼陣的𨑨迌物仔？對啊，彼陣製作𨑨迌物仔的技術可能嘛無遐好，所以看起來較歹歹。啊，毋過歹歹嘛，歹歹嘛是古錐古錐啦。奇怪，我欲按怎？嗯，我來佗位修理咧？啊，摔一个無代誌，摔一个無代誌。欸，這啥？頭拄仔無看過吼。Chair and lift。哦，這彼个電梯哦，欸，毋是，這毋是電梯，這彼个發射的彼个發射佮接受的彼个彼个號做啥？彼个機器就對。哇，完全毋知影按怎修理。欸，Ruby 暗安，Ruby 平安，Ruby 食飽未？歡迎你來。好，來去保養，嘿，請請請。嘿，對啦，這擺食阿樂，敢若有感覺著伊足貴爾，真正是傷悲大人餐。無法度開，按呢是欲按怎？我欲來佗位修理？這剛剛嘛毋是線索，奇怪咯。The mission。對啊。哇？這咧？這嘛袂使。敢有啥物件會使會使拆的？這嘛袂使拆。對啦，做囡仔人佮做貓仔攏較輕鬆。我我害逐家悲傷啊！欸，我想看覓。無啦，做做大人，做大人敢有啥物好處？我來認真想看覓吼。無，毋過確實就是，咱愈來愈大漢，就真正會有愈來愈濟無仝款的責任啦。嗯，咱的責任會愈來愈重，有影。嘿，對啊，確實，確實做大人是有較忝。欸，啊，毋過我嘛感覺這人生就佮足濟 game 的彼个感覺足像的，就是 game 嘛是攏會愈來愈困難吼，所以其實咱人生嘛是做大人，就是愈來愈濟無仝款的壓力吼，愈來愈濟無仝款的挑戰吼，愛予你，對，就是予你一寡會有愈來愈濟挑戰啦，啊，你的人生的彼个困難程度嘛是會愈來愈懸吼，啊，毋過對有的人來講，這嘛是心適的一部分。對啊，嘛有人講，欸，比起做學生，伊閣較佮意做工課。嗯，無，我若若準是慣性，我嘛是感覺做學生其實是足幸福。對啊，毋過逐个人攏無仝，這嘛是正常的。欸，我咧想，我敢有可能跳來遮吼？哪像有可能哦？對無？好，袂使啊，摔一个無邊啊！啊！我就是講，我是愛跳到遐，才有法度做後一步。好啦，到底欲按怎？欸欸欸，啥物意思？我毋是應該修理彼個？伊倚，伊倚過來啊！欸，共我騙！做這報告的時陣都無介幸福。欸，做工課有時嘛有做這報告呢。這啥？這咱的寵物啊，咱的寵物。欸，一粒球。Control，我會使共伊控制，OK。哦，我會使共伊控制。好耍，好耍。啊，頭拄仔彼，按呢就是頭拄仔彼會使，伊會使軟過吼。咱愛來遮對無？建議去 Costco 備料，Costco。俗胖交牛肉食甲會驚，欸，啊，毋過阿樂的彼個，欸，阿樂彼個牛肉，欸，配彼個 cheese，哦，真正足好食。𪜶閣有彼個，嘿，ketchup，嘿，彼淋做伙有夠好食。我愛軟食。欸欸，我來啊！所以我愛用這粒球來修理伊的彼個電力系統就對。這啥物？哦好，飛佇就繼續軟這個黃黃的，內底嘛算是足清氣吼。哇，無路啊，有路有路。哦，按呢咱算是軟來遮。啊，毋過我軟來遮愛創啥？來開門，我知開門。好，袂使開門。哦，攏咧衝煙。做工課就有錢，會使共換做佮意的物件，嘛對。我閣會當創啥？哦，遮的，啊，遮是愛用用弄的呢，弄落，哦，毋免弄，哦，予伊掃一下，伊就有法度控制就對。啊，煞來咧，煞來愛來遮，OK，試一下，按呢敢算是修理好勢？哦，按呢就好啊。哦，這伊的朋友呢？好，所以咱這馬直接行去共伊，哦，直接行去揣伊。來，Hello，Hello，Hello，來，我來啊。對，應該是這粒球的記憶吼，應該是這粒的記憶對無？伊講啥？啥物貨？我愛來看。好。 Claire, this is Isaac. Hi. 哦。 I'm not sure if this message will ever reach you. I don't think it will. But I'm trying anyway. We haven't spoken since the argument about Kathy. I want you to know that she's safe and well. 嘿，彼粒球真正有 This 夠 message 古 will be the 錐。 last you'll ever get from me, or from anyone else up here. It's probably something you'll never understand. Hell, I barely do. If someone ever finds out what happened here, know that I did it for her. For your sister. To give her a chance. But you'll do great. You'll do great things. 哈？所以彼個停電，敢是伊母的？這個意思？啊，伊母這個停電是為著為著彼個 Kathy，為著欲予 Kathy 活落去。欸？欸，而且閣有一個 Claire，Claire 毋知影敢是 Kathy 阿姊，抑是其他的啥物人？欸，好哦，好哦。對對對，Claire 嘛是伊的伊的彼個，Claire 嘛是伊的查某囝。嗯。OK。哦，加這兩個功能，應該是會使控制彼個球，閣有叫球轉來，對無？對呢，好耍呢，好耍好耍。欸，伊會對我行古錐，有夠古錐，真正是我的寵物。好，咱這擺加做一個所在通去啊！咱來踅踅咧吼。欸，先來遮好啊。來開門。欸，阿球，阿球，開門。好，多謝阿球。這啥？袂使開。好。哦，足大的呢！欸，這頭拄仔彼電梯哦，咱來的彼个電梯呢？敢是？敢是彼个電梯？啊，這嘛愛插鎖匙，所以咱這擺敢是欲來揣鎖匙？哦哦哦，需要足濟電，無電袂使袂使開。啊，這試落會按怎？ Spanning a distance of over 400 kilometers to connect to the moon's surface, the Pearson Space Elevator is by far the tallest 欸， structure in 伊閣有這個介紹的語音。 secure and comfortable. The station connects 好，伊是咧介紹這個電梯的功能。OK，多謝。啊，這嘛是哦。 Copernicus Moon Hub, where 啊嘛是咧介紹彼個太空站。OK，這擺無想欲聽哦，咱先來解決問題。來來看頂面有啥？有記憶，好，來看記憶。 Hold up. Do you see the people down there? They will be the start of a new chapter. Together, we will be humanity's future. At what cost, 哦 William? 所以彼彼陣彼陣月球是有足濟人的。 If this is what it takes for humanity to survive, I'll gladly take responsibility. There you are, Johansson. Without your help, this wouldn't have been possible. Isaac? This was not the agreement, you know that. We need to get the MPT back online. Be realistic, Rosa. Even if we ever manage to provide Earth with all the power it needs, what do we truly gain? More time to see oceans and deserts taking our homes. William, I've done my part. Let's just go. I'm done with this mess. You heard 所以 the 看 man. 起來， Let's go. Outward begins. 啊，算講是月球頂面其實有一個殖民地吼，就是聽起來其實遐是有蓋濟人呢，毋是毋是敢若一兩個人的款哦。而且 Rosa 以外的人，攏算是做陣決定欲犧牲這个月球頂面的人，為著欲為著欲按怎？毋知？為著欲講講是為著欲救這個人類這个這个這个種族，欸，欲救人類這个物種吼。倉庫，倉庫，這敢有啥物重要的物件？手機仔呢？這人的手機仔哦，無，毋是。好，這欲創啥？繼續修理彼个網網路吼。欸，毋知影直接跳落去啊，按怎？對，這咱一開始來的彼个電梯嘛，對。好啦，跳啦跳啦。欸，無予我跳。好，按呢就是袂使為遮跳落。哇！好，咱毋知影欲來佗位。欸？ Scan，我會當掃啥物？這啊？來看這啥物？哦，電梯。或者就是予咱人來月球較方便啊。頭拄仔無法度跳，啊，毋過我會使叫阿球去共我看覓嘛。按呢請有請阿球。來，阿球靠你啊！耶！啥物霧霧離我傷遠哦？哦，是呢，離較遠就會霧霧。來哦，這餐廳。餐廳。Monorail，Monorail，遮有火車站呢，遮嘛有火車站。Maintenance，奇怪，我頭拄仔毋是有來遮？欸？啊，這是啥物貨？我應該愛來遮的意思，還是按怎？我毋知。對啊，我是按怎無法度行到我頭拄仔來的所在？哦，因為我走無，因為我揣無路，好，無代誌。對，我一開始是為遮來的嘛。啊，我應該是踅一輪來到遮啦，遮啦，遮啦，遮遮遮遮遮。門開啊！啊，我會使來樓跤。好啦，咱這擺應該就是愛共頭拄仔毋捌去過的所在，攏攏攏來揣揣看覓，攏來行一下。欸，啊，毋過我若是來遮，就是閣來樓頂吼。對，頭拄仔遮，欸，有來過。欸，這這歹去呢？這無法度用呢。所以這个門是歹去的。好，啊，好，無要緊。哦，遮。哦，電無夠。欸，啊，毋過這光的，所以我敢是愛共轉一下。哦。哦。哦，所以我就是共這提起，啊，我插佇遮，伊就會使開啊。欸，啊，伊愛兩粒，伊需要兩粒，對無？Vehicle Bay One，Vehicle Bay Two，所以需要兩粒。好，按呢若是插遮，就變做是遮會使開。啊，按呢咱就來遮人險就對。好哦，開門。哇哦，這是啥物？紅色的球，看起來就是歹人的款。哦，歹人的球按呢。Labor through labor we grow. OK，欸，有一个監視，好，來扣記佇咯。哇，是按怎會遮爾仔疼？哦，我予電著啊！救命！我會死啊！我死啊！我電甲翹去啊！哎喲！哈？愛為遮為遮停來？這敢是解謎遊戲？應該是，大部分時間真是攏咧解謎。對，我感覺這是解謎遊戲。欸，啊，按呢咱閣愛轉來哦，好，會收起哦。欸，閣袂當對遮好。好啦，開門啦。欸，阿球，好，多謝阿球。好，按呢咱來。哦，啊，咱直接直接先共這拔起來。伊敢有順序？應該有，應該有順序。Crew quarters，嘿，敢有這个所在會使去。好啦，按呢咱來。哦，這擺愛注意，莫予伊，莫予伊電著。欸，過客，過客平安，過客暗安，過客食飽未？Cat 平安，Cat 暗安，Cat 食飽未？哦，阿叔，阿叔暗安，食飽未？所以我頭拄經過遮，就會予伊電著，好，知影。按呢我是欲按怎？叫阿球過去，好，我知。阿球你應該無袂予伊電著吼。來，有請。阿球，你去予伊電看覓？哦，阿球真正袂予伊電著。哦，咱愛彼粒，咱愛彼粒鎖匙佇遮吼。啊，毋過鎖匙愛人，所以，哦，咱閣需要這个暗盒。嘿嘿。過客去去彼个夾仔機遐夾餅哦，啥怎有做消災？開錢就算是消災的意思呢。好啦，看起來人嘛是愛，人猶是愛行過來呢。哎喲，伊共我關起來呢，恐怖哦！閣記錄啊，這是按怎？欲相拍啊？哦，開錢就算是消災。好啦，祝福你，就是欸平安順遂。欸，希望後擺莫閣彼个予弄著。現在會了幾百箍？哦哦，算彼个夾仔機就會了了錢就對。欸，啊，毋過彼夾仔機內底彼个餅，就是看起來可能夾著一包就無一定有彼个十箍抑是20箍的價值。啊，毋過就是好耍啦，趣味吼。欸，我開門嘛袂當創啥？好，就是會使偷看別人有啥物物件爾。欸，好，這間無聊，這間無啥物重要的物件吼。無這啥个房間。欸，無熟似的呢，攏是無熟似的人。好啦，莫管啦。欸，哦，這間袂當入來。哦，這間會使，會使入來。揣暗號，Do not share。Moon Hub's construction year to enter。所以咱愛知影彼个月球月球基地彼个起造的年份，才會當入去彼个，欸，就是彼个，就是彼个辦公室的暗號就對啊。好，OK，OK。欸，啊，毋過我來來看資料。哇，按呢我毋知影呢。Outward，毋是這。嗯，The mission，The mission family malfunction。奇怪，頭拄仔毋是有一張，抑是彼敢若是彼个，敢若是彼个電梯的年份，毋是太空基地的年份。哇！欸，咱閣愛揣看覓？啊，2032啦，好，按呢會使。欸，按呢過客有夾著啥物款的餅？因為彼餅嘛是有足濟無仝款的。欸，這是黃的呢？這色佮別的無仝呢？是按怎是黃的？這敢是解謎遊戲？我感覺是呢，看起來是。就是有足濟謎題，就是對，耍這個 game 的時陣，開足濟時間攏咧解謎。嘿，所以，我敢會予伊電？會哦，會哦，會予伊電哦。閣咱嘛是愛來彼个2032。哦，欸，海酒好食呢，足久無食海酒。啊，puff 敢是彼个義美的 puff，義美的 puff 好食。啊，有一寡好朋友，嘿，無就大家歡喜嘛，大家歡喜就分享一下嘛，袂䆀。2032，欸，按呢對，好。哇，愛予伊電啊！欸，義美的好食。嗚嗚嗚啊啊啊啊！死啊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 ！欸，無死，媠。哦，我看我敢會當共伊關掉，抑是我嘛袂曉夾，我嘛足袂曉的。欸，我無得共伊弄，我直接，我直接，我直接透過伊的身軀。我想講，我共伊弄予歹，伊就袂共我電啊。哦，煞煞無遐爾簡單。好，欸，無啊，咱敢若愛提彼粒電，毋是電池，咱敢若愛提彼粒鎖匙點。按呢，咱就愛踅一大輪來遮吼。好好好。哦，按呢咱就是用性命咧，彼个咧共伊拚就對。莫共我電，阿美來遮啊，歇喘一下。好，無代誌。救命！OK，OK，OK。啊，加載有啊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 。哦，我共你挽起來，你應該就會關機啊吼。啊好，你無電啊，啊好。哦，敢會當共你拍兩棍，好，袂使。嘿嘿。哦，無電啊，袂講話啊吼，哈。好啦，咱來開門啊。欸，這足濟眠床呢，這應該是有足濟人攏佇遮睏的意思。真實是一個殖民地吼。欸，咱頭拄仔是為佗位來？啊，毋過以早耍彼个夾仔機，較會使用一寡技術。啊，毋過這擺有足濟，𪜶攏會調整彼个啥物貨，會使，𪜶攏會調整彼个夾仔的力頭，嘿，啊，就會用甲看是欲予伊足細力，抑是按怎？啊，嘛有彼个，就是會裝一寡，吼，會裝一寡其他的零件，就是，予你無法度用足濟，欸，奇奇怪怪的技術，嘿，對對對對對對對，彼攏會使調整。欸，驚大家傷𠢕啦，驚大家傷𠢕，伊就趁較無。方艙病院，啥物方艙病院？莫予白救啦！欸，伊無共我開門哦，有啊！哇，嘛是足大的火車頭，火車頭佇遮啊，電火啦！哦，火車呢？火車佇遮，欸，毋知小等敢有機會坐火車？哦，火車。頭拄仔彼間店會使揣頭家，囥囥啥物？搶位食是啥物？因為我無咧耍這個，所以我足濟物件我真正攏毋知。啊！哦哦哦，敢是有的，伊會共彼个所在，就是伊有一寡，伊會使囥佇一寡較簡單，你就會使攑著的所在。就是比如講佇彼个門口抑是啥物啊？了解了解，大概有聽過有這項代誌。欸，啊，毋過我真正攏哦，這看起來足厲害。嗯，小等是會使駛車呢？這是我欲做起來會使駛車的意思。抑是我這擺就會使來駛啊？好，袂使。欸，趣味呢？啊，這咧？這內底是啥？哦，無，仝款的物件。好，咱閣來看覓。哦，會使駛車？欸，嘿，好耍。對啊，大台呢？伊閣有伊閣有一个位予彼个阿球呢。大家看，伊頂懸有一个位，專工予阿球的。欸，伊無共我開門是按怎？開門啊！我無駕照，對，我無駕照，啊，毋過無要緊。哦，體驗一下啊，體驗一下。哦，平時也無機會駛車吼，對，無照吼，予你掠著啊！欸，大家毋使學，大家袂使學，大家袂使學。欸，毋通學我吼。欸，開門，放我出去。欸，哦，阿球這是司機哦，阿球這是司機啊，所以這內底是彼个哦。這音樂按怎會驚呢？恐怖的感覺，嗚嗚嗚！佇月球賽車呢？嗚呼！哦，好耍好耍好耍！佇月球賽車哦，欸，有有成有成禮田的車，佇月球頂面禮田呢？哦，這這這這這天頂哦，這天頂有媠！Oh my god！哦，有夠媠呢！哇，好，咱先莫管啥物任務啦，咱先好好體驗一个人生吼，咱來四界烏白駛吼。哇，欸，大家，咱一世人吼有偌濟機會會使佇月球頂懸賽車吼？我著問大家，哦，是毋是應該愛好好仔先四界踅踅咧？啊，going out of range，OK。哇，袂使走傷遠，OK。欸，我看起來會禮田哦，真正是禮田車哦。頭拄仔嫌仔欲真正欲禮田啊！欸，敢會當踅月球一陣？應該袂使，因為我若是走傷遠，伊就會共我講 out of range。欸，閣駛一擺予大家看。嘿，應該地圖吼無完全彼个啦。你看，你看。按呢，我若是硬欲走出去，應該就是會死啦。好，無要緊，咱看會使駛偌遠。好，袂使啊，袂使，予伊掠倒轉來啊。好啦好啦，有體驗著，有體驗著。好，紲咱來體驗看覓，咱烏白弄會有啥物效果？好，袂有啥物效果。來，有一个彼个呢？啊，咧田啊！啊，咧田！啊，咧田！欸，無代誌呢，這台車足勇的呢，按呢完全無代誌呢。阿球嘛足厲害，阿球猶佇遮。哇，真是一个田車。開門。欸，車無法度入去呢，對無？傷細傷細个空啊，車無法度入去。啊，是我愛落車，還是按怎？啊，是我愛請阿球啊，袂使。Realign, realign, manually。我愛手動來共伊調整，所以我應該愛落車。啊，毋過伊無予我落車呢。啊，我應該看伊彼个按怎控制吼。嘿嘿，閣愛看覓啊？Settings, bindings。哇，無共我講按怎落車。好。哦，按呢會使。No oxygen。哦，我敢若有三分，我敢若有三分鐘，我都會無用，我都會無送素。好好好，按呢趕緊。救命救命救命！開門。欸，我敢若有三分鐘，救命！哦，遮有送素，好，遮有送素，按呢無代誌。按呢我欲按怎來修理咧？Maintenance。哦，好，先爬梯仔。我看你足勇的。欸，對。講耍笑，超勇的好無？Airlock。所以這試落，我閣愛出來彼个無送素的環境。好啦，來，我知我知，無送素。哦，愛咱趕緊吼。其實我嘛毋知影我欲創啥，反正就是爬梯仔嘛，爬樓梯嘛。啊，咱愛來爬較懸的。好，來來來來來，趕緊吼！我猶有2分鐘。欸，敢是我用走的時陣，伊就會變做紅色？啥物意思？敢是我用走的會較會食閣較濟送素啊？對無？來看我用走的，伊就欸，這啥？哦，我這擺欲創啥？欸，阿球你好，好來，哦。哦，啊，我是愛共伊揣著一个，伊是欲對佗位？應該毋是對太陽吼。哦，遮遮遮遮遮有啊有啊有啊！奇怪，我是毋是踅超過半個圓圈啊？遮嘛，connect connect，是按怎袂使？欸，我有對著啊！欸，是按怎無予我？啊是毋是遮？敢是這？哦，是這哦。按呢應該是這。欸，我送素會無夠，救命！哦，有啊有啊。哦哦，電就按呢接出去哦。好，會使放我出去啊未？會使，好，好，加载阁有3分钟，上车上车，无时间啊，上车。好，有上手啊，无代志。来，后一个，后一个是遮。来，咱来。哦，弄著石头啊！石头歹势。第二个，媠呢？这个天顶，天顶的月亮，欸，毋是，月球这摆伫咱下跤，无伫天顶吼。欸，按呢天顶应该爱看著彼个呢，地球呢？敢有机会看著地球？哦，按呢就变做彼个天顶的地球啊！我轻轻叫一声，望你会知影，毋通予我孤单。敢会当来看一下这个旧的这个建筑，我足好现的啊，袂使哦。好啦，哦，足想欲参观一下呢。彼看起来足特别的呢。欸，无啦无啦，普普通啦。后摆有机会才来唱完整的好啊。来，倒退噜，来顶停车。啊，对对对，月亮有一面永远是面对咱地球，大家敢知影？好来啊！爱赶紧哦！头拄仔已经有操作一摆，按呢应该大概拢知影欲按怎操作，应该爱是仝款的吼。嘿，阿球开门，阿球，我阁爱跳起来。阿球开门，多谢阿球。好，感恩感恩，来，欸，完全仝款的。好，咱来。哦，听讲月亮毋是自然造成的天，欸欸天体，听过足济讲法，欸，欸，这款的故事其实我嘛拢真佮意。欸，毋过我会记得较较科学，就是科学的册顶悬有写的，我较有印象的，就是有讲彼个月球若像，欸，奇怪，是按怎无予我爬啊？毋是这边，若像有讲月亮伫以早，若像捌佮地球有弄做伙，嘿，有弄，欸，这是按怎？这是按怎？哦，我著伤啊！我著伤啊！我著伤啊！嘿，听讲以早彼个月亮佮地球有相弄，嘿，啊，彼阵就是咱月亮有一部分，欸，敢是？反正就是彼个月球的石头佮地球的石头，都有一部分是有互相交换，抑是互相污染嘛？毋是污染，嘿，就是。无啦，我嘛毋知影，我嘛毋知影我咧讲啥。反正我讲的嘛是无一定是阴谋论，我嘛毋知。欸，翡翠雷梦爱玉，暗暗食饱未？咱来接来这个所在，connect。按呢敢算是修理好势啊？欸，敢会使转去啊？哦，会使哦。啊，修好啊！咱会使来转啊哦，来，紧来转啊！哦哦哦，有信号啊！ network. We haven't seen that in years. It seems to have been a local power transmission. 成功啊，成功啊！ Isolated from the power source at the Tombaugh facility. 啊， Something 咧 must 殘 be wrong at the reactor there. Tombaugh isn't close, though. Traveling by foot would be suicide. Perhaps you can find another means of transportation inside Moon Hub. I hope you copy. I hope you copy. I hope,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  I hope. 閣無信號啊！伊講我袂使佇彼个月球基地內底，就是用跤行吼。欸，伊講我愛揣其他的交通方式，欸，所以咱愛，好，咱先來轉，才來看覓到底是按怎。欸，可能有別台車會使駛。欸，咱期待一下。欸，咱來轉嘛，咱哦，咱是愛來遮哦，就是來這个 MPT 的這个，這算是啥物貨？欸，這敢是咱頭拄仔出來的所在？應該是吼，咱應該是為遮出來的。啊，這敢是彼个鐵支路？這敢是頭拄仔彼个？應該是，這應該是頭拄仔彼个火車的彼个鐵支路。欸，會使來駛火車呢？換一台發財車，嘛袂䆀，嘛袂䆀。欸，啊，毋過我愛按怎入去？我揣袂著轉去的路。哪會入去都揣袂著轉去的路？敢是遮？啊，毋是，看起來毋是。好啦，踅一輪就知影吼。欸，欸，奇怪，門咧？啊，遮啦，遮啦。好，按咱來。好。啊啊啊！按呢有啊。好，按呢咱成功來轉啊！啊，按呢袂當。欸，我會使落車的。好，好耍，好耍。好啦，按呢咱今仔日，敢是這台？這台是毋是閣無仝？敢有可能是欲駛這台？對啊，這台欸，看起來，看起來閣相仝啊！好，按呢我毋知。好啦，咱今仔日可能差不多先到遮。哦，今仔日嘛是做蓋濟代誌吼，咱來這个月球表面吼，算講是，算講是按怎，嘛是有解一寡謎啦，啊嘛有加了解一寡這个這个所在以早捌發生的代誌吼。對。啊，對對對對對，細粒的行星弄著地球，噴出來的石頭，才變做月亮。嘿，對對對。對，我記毋著啊，我記毋著啊，對，應該是按呢講才對。嘿，所以有講彼个月亮佮地球有一寡成分是相仝的，可能是因為按呢。欸，大家敢有聽講彼个？就是大家敢知影美國進前捌捌佇彼个月亮頂面，就是有有登陸，嘿，有有佇有佇月亮頂面，就是，欸，就是去行行的就對。欸，啊有聽講過幾冬𪜶閣想欲，可能過兩工、過兩冬抑是三冬，𪜶閣想欲去月球一擺啊。欸，所以凡勢逐家會使佇電視頂面，欸，會使佇電視頂面閣看著𪜶，欸，就是登陸月球的這个的這个放送的畫面咯，共大家分享一下。好，按呢真歡喜，就是大家今仔日哦陪我來月球頂面𨑨迌。欸，毋知影這小等，毋是小等，毋知影彼後壁閣有啥物款的謎題，抑是啥物款的陰謀，咧等待大家吼。我嘛足期待後擺閣來繼續耍咱的這個 Deliver Us the Moon。好啦，按呢就真感謝大家吼，今仔日來陪冠生耍。啊，對，欲歇睏啊，今仔日開較短啦，今仔日了仔較忝，所以可能無法度開遐長。啊，後禮拜吼，後禮拜雖然彼個週表猶未鋪出來，啊，毋過會使共大家預告，就是後禮拜按算是會開五工，嘿，按算會開五工，因為彼個過年彼禮拜，過年彼禮拜會較會，就是過年啦，會較較過年彼個禮拜就是愛過年吼，所以過年彼禮拜可能敢若會開兩工啦。我就想講，無按呢就佇後禮拜先補，嘿，後禮拜開五工，啊，過年了後的彼個禮拜吼，嘛是會開五工按呢，嘿，先共大家講，嘿，好啦，按呢今仔日欲講的差不多就按呢，嘿，五工足忝袂啦，就是共大家開講一下嘛，足歡喜的啊，所以，欸，會啦會啦，會好好歇睏，欸，小等閣愛乖乖來啉水吼，好，好啦，真多謝大家吼，按呢咱今仔日的海事就差不多到遮吼，按呢咱來點名吼，好，過客暗安，欸，過客再會，魚肉暗安，魚肉再會，吉風暗安，吉風再會，Cat 暗安，Cat 再會。欸，Mercury 暗安，Mercury 再會。欸，阿酸暗安，阿酸再會。翡翠檸檬愛玉暗安，翡翠檸檬愛玉再會。欸，阿蘇暗安，阿蘇再會。無啦無啦，今仔日真正是有開較短，所以，欸，對，飛碟會使補檔吼，啊，後禮拜會使看看著五工的冠生，嘿，阿杰暗安，阿杰再會。袂辛苦，袂辛苦，嘿，嘿，多謝大家來捧場吼。按呢好，正式欲講再會啊！按呢咱明仔載再閣來見面，嘿，大家再會，拜拜。